దగ్గుమందుపై అప్రమత్తమైంది వైద్య ఆరోగ్య శాఖ. కేంద్ర అడ్వైజరీ జిల్లాలకు పంపించి ప్రజలకు అవగాహన కల్పిస్తున్నామని తెలిపారు హెల్త్ డైరెక్టర్. కాఫ్ సిరప్ డాక్టర్ల ప్రిస్క్రిప్షన్తోనే ఉపయోగించాలని సూచించారు. మెడికల్ షాపుల్లోకి డాక్టర్ల సూచన లేకుండా దగ్గుమందును కొనుగోలు చేయవద్దని సూచిస్తున్నారు. ఇతర రాష్ట్రాల్లో చిన్నారుల మృతికి కారణమైన కోల్డ్ డ్రిప్ సిరప్ తెలంగాణలో లేదన్నారు హెల్త్ డైరెక్టర్ రవీందర్ నాయక్. మధ్యప్రదేశ్, రాజస్థాన్లలో దగ్గు సిరప్ తీసుకోవడంతో 14 మంది చనిపోయారు. దీంతో కోల్డ్ డ్రిప్ సిరప్ పై మధ్యప్రదేశ్ ప్రభుత్వం నిషేధం విధించింది. తరువాత తమిళనాడు ప్రభుత్వం వీటి ఉత్పత్తిని నిలిపివేసింది. తయారీ యూనిట్ లైసెన్స్ రద్దు చేయాలని సెంట్రల్ డ్రగ్స్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ కు సిఫార్సు చేసింది. ఈ దగ్గు సిరప్ తయారు చేసిన స్ట్రెసన్ ఫార్మాస్యూటికల్స్ కంపెనీపై కేసు నమోదు చేసింది తమిళనాడు ప్రభుత్వం. దేశవ్యాప్తంగా పిల్లలకు వాడే దగ్గు మందుల నాణ్యత, వినియోగంపై కేంద్ర ప్రభుత్వం అప్రమత్తమైంది. పిల్లలకు దగ్గు మందులను అధికంగా వాడొద్దని పేరెంట్స్ కు, అలాగే కఠిన నిబంధనలు పాటించాలని అన్ని రాష్ట్రాలు, కేంద్రపాలిత ప్రాంతాలకు ఆదేశాలు జారీ చేసింది. కేంద్ర ఆదేశాలతో తెలంగాణ రాష్ట్ర ప్రభుత్వం అప్రమత్తమైంది. తెలంగాణలో కోల్డ్ డ్రిప్ సిరప్ సప్లై లేదన్నారు హెల్త్ డైరెక్టర్ డాక్టర్ రవీందర్ నాయక్. ఎక్కడైనా ఈ సిరప్లు కనిపిస్తే డ్రగ్ కంట్రోల్ అధికారులకు సమాచారం ఇవ్వాలని కోరారు. దగ్గు మందులు పిల్లలకు ఎక్కువగా వాడడం ప్రమాదమేనని హెచ్చరించారు. దగ్గుకు ఎలాంటి మందులు అవసరం లేదన్నారు. దగ్గు తగ్గడానికి ద్రవ పదార్థాలైన నీళ్లు, ఫ్రూట్ జ్యూసులు తీసుకోవాలని తెలిపారు. ఎక్కువగా విశ్రాంతి తీసుకోవాలని సూచించారు రవీందర్ నాయక్. కాఫ్, కోల్డ్ ఇవి వచ్చినప్పుడు జనరల్గా మనం వీటికి ఏ మెడికేషన్ కూడా అవసరం ఉండదు. మామూలుగా మనం ముఖ్యంగా హైడ్రేషన్ అంటే ద్రవ పదార్థాలు, నీళ్ళతో పాటు ఇతర పానీయాలు, ఫ్రూట్ జ్యూసెస్ అట్లాంటివి తీసుకుంటే సరిపోతుంది. రెండవది రెస్ట్ తీసుకోవాలి. కంపెనీకి కానీ లేకపోతే ఆ సిరప్స్ కానీ మన రాష్ట్రంలో లేవు. రెండవది ఎక్కడైనా కూడా ఒకవేళ ఆ కోల్డ్ డ్రిప్ సంబంధించిన పేరు గల సిరప్ బాటిల్ ఎక్కడైనా ఉంటే దయచేసి మన జిల్లాలలో డ్రగ్ ఇన్స్పెక్టర్స్ ఉంటారు, తర్వాత అసిస్టెంట్ డైరెక్టర్స్ ఉంటారు. ఇదంతా కూడా డ్రగ్ కంట్రోల్ అడ్మినిస్ట్రేషన్లో వస్తుంది. సో వారికి ఈ సమాచారం అందిస్తే వారు తగు యాక్షన్ అనేది వాళ్ళు తీసుకుంటారు. డాక్టర్లు సూచిస్తేనే దగ్గుమందు తీసుకోవాలన్నారు రవీంద్ర నాయక్. ప్రిస్క్రిప్షన్ లేకుండా మెడికల్ షాపుల్లోకి వెళ్లి సిరప్లు తీసుకోవద్దని తెలిపారు. కోల్డ్, కాఫ్ 3 నుంచి 7 రోజుల్లో తగ్గుతోందన్నారు. డాక్టర్ల సూచనలతో డోసేజ్ తీసుకోవాలన్నారు రవీంద్ర నాయక్. మీరు ఎవరికైనా పిల్లలకి సపోజ్ బిలో 2 years ఎవరికి ప్రిస్క్రైబ్ చేయరు కాఫ్ సిరప్. రెండవది 2 to 5 years కూడా నార్మల్గా చేయరు. అవసరం వస్తే తప్ప. అది కూడా ఆ ప్రిస్క్రైబింగ్ డాక్టర్, జనరలీ పీడియాట్రిషియన్స్ కానీ ప్రిస్క్రైబింగ్ డాక్టర్స్ కానీ వాళ్ళ కనుసన్నల్లో, వాళ్ళ సూపర్విజన్లో మాత్రమే అది వాడతారు. సో ఇది చాలా ముఖ్యమైన విషయం. ఇంకా మూడవ విషయం, ఎవరైనా కూడా తల్లిదండ్రులు కానీ ఇంకెవరైనా కూడా దయచేసి మీ అంతటా మీరు ఫార్మసీ షాప్స్ అంటే మన మందుల షాప్లకు వెళ్ళి ఆ కాఫ్ సిరప్ ఇవ్వండి, ఈ కాఫ్ సిరప్ ఇవ్వండి అని దయచేసి అలా తీసుకోకుండా డాక్టర్స్ ప్రిస్క్రైబ్ చేసిన దానికి అనుగుణంగా మాత్రమే మీరు వాడాలి. దగ్గుమందు ఎక్కువగా తీసుకుంటే సైడ్ ఎఫెక్ట్స్ వస్తాయంటున్నారు హోమియోపతి డాక్టర్లు. జలుబు, దగ్గు వచ్చినప్పుడు సహజంగానే తగ్గిపోతుందన్నారు. సైడ్ ఎఫెక్ట్స్ లేకుండా ఏ వ్యాధైనా హోమియో వైద్యంతో శాశ్వతంగా నయం చేయొచ్చని తెలిపారు డాక్టర్ శకుంతల జ్యోతి. దగ్గుకు హోమియో మందులు వాడాలని సూచించారు డాక్టర్ శకుంతల జ్యోతి. ఒక్కొక్కసారి ఎమర్జెన్సీ సిచ్యువేషన్స్లో మనం డెఫినెట్గా అవి వాడచ్చు. బట్ ఏంటవుతుందంటే చిన్న చిన్న దగ్గులు వచ్చినా, కొంచెం స్లైట్గా ఇన్ఫెక్షన్స్ ఉన్నా కూడా పేరెంట్స్ ఏంటంటే తెలియక విపరీతంగా వాడడం, డాక్టర్స్ కూడా అనవసరంగా కూడా ప్రిస్క్రైబ్ చేయడం అనేది జరుగుతోంది ఈ మధ్య. సో అలాంటప్పుడు ఏంటంటే పిల్లలకి చాలా సైడ్ ఎఫెక్ట్స్ వస్తాయి. అండ్ ఒక స్టేజ్కి ఎన్నిసార్లు మనం ఆ కాఫ్ సిరప్ ఇచ్చినా కూడా ఆ దగ్గు తగ్గదు అనమాట. సో అలాంటివి మనం కొంచెం జాగ్రత్తగా చూసుకోవాలి. సో దాట్ మనకి అంటే పిల్లలకి సైడ్ ఎఫెక్ట్స్ రాకుండా, దానివల్ల ఇబ్బంది పడకుండా అనేది మనం చూసుకోవాలి. కేంద్ర ప్రభుత్వ అడ్వైజరీని రాష్ట్రంలోని డిస్ట్రిక్ట్ మెడికల్ ఆఫీసర్లకు పంపించారు హెల్త్ డైరెక్టర్. జిల్లాలోని పిహెచ్సి, ఏరియా హాస్పిటల్స్, డిస్ట్రిక్ట్ హాస్పిటల్స్, టీచింగ్ హాస్పిటల్స్ కు సమాచారాన్ని అందజేశారు. అలాగే ప్రజలకు కూడా అవగాహన కల్పిస్తోంది వైద్య ఆరోగ్య శాఖ.